সিংহ বেটা হুয়াত, আর বাঘ আইয়া দারো বওয়াত। সিংহরে দেখাইন নানান জাত আইন, আর বাঘে চাইতরা কিলা লাগাইতা বাইন। চা না খাইলে ভালা লাগে না, মাথা ঠিক থাকে না। চা খাইলে মাথা ঠিক থাকবো। আপনাইনতর লাগি কথা কইতাম পারবো। আর লাইভটি আপনারা বেশি বেশি করি বন্ধু বান্ধব অকলর গেছে শেয়ার করি লইবা, বেশ ভালা অইবো। তে নৌকা। আঞ্জাওয়ালা আইছইন হিয়ালে, আইয়া কইন তান বউ আরি গেছে বুলেন, গেছে কাইল বিয়ালে। কেউ বেজার, কেউ খুশি, আর বাঘে তিনবার তাও করইন, সিংহরে মারিলাইতা ঘুষি। ইতা দেখিয়া চিতা বাঘে দৌড়ে দিছইন রেইস, আর গিয়াও করি দিছইন সিংহর উপর কেইস। সম্মানিত দর্শক, কিতা খবর? ভালা আছইন নি আপনারা? সিলেটি জুবের চ্যানেলর পক্ষ থাকিয়া আপনাইনতরে স্বাগতম। আইজ আমি আপনাইনতরে হুনাইমু সিলেটি আঞ্চলিক ভাষায় একটি কবিতা। সিল্লকও ইতারে কইতা পারইন। আচ্ছা কই, কেউ সিল্লকটা হুনিলাউক্কা, সিল্লকর নামটা অইলো গিয়া বাঘ বুলে অই যাইতা লেটা। বাঘ বুলে অই যাইতা লেটা। তে হুনউক্কা। তে হুনউক্কা। সিংহ অইলো বনের রাজা, আমরা সবে জানি। বিকাল অইলে টানে সবে আগে টাইমের খানি। রাগ করি আইছইন বাঘ, নেতা বুলে অইতা, খাখলা বেটারে বেরিয়া ধরছইন, হকলরে অখানতা কইতা। আশা করি বইছইন তাইন রাজ সিংহাসনো বইতা, রাজায় সিংহাসন সাজাইয়া রাখছইন, সিংহ বেটা হুইতা। সিংহ বেটা হুয়াত আর বাঘ আইয়া দারো বওয়াত। বাঘে সিংহরে ডাকিয়া কয়, "আপনে আইলা কিলা সিংহাসনো বইন?" উঠিয়া কইন, "আক্কা, আক্কা।" আর কালা ছাগলর মাংস দিয়া কইন, "আপনে অগুন খাউক্কা।" সারায় জানইন সিংহাসনর, সারায় জানইন সিংহর মেজাজ খুব কড়া। এখন বা আর কেউরর মুখেদি বারয় না বড়া। সিংহয় সবরে কয়, "আপনারা সব শান্তিমতো বইন।" আর বাঘে আমারে কইন, "কিতার লাগি আমারে ডাকছইন, আপনারা আমারে কইন।" দেখো, হুনউক্কা, কই। সিল্লক হুনলে মজা লাগবো। লাইভটা আপনারা বন্ধু বান্ধবর গেছে বেশি শেয়ার করবা। সিংহয় দেখাইন নানান জাত আইন, আর বাঘে চাইতরা কিলা লাগাইতা বাইন। আর তরতাজা মাংস খাইলে সিংহ বেটায়, তরতাজা মাংস খাইলে সিংহ বেটায় বড় খেয়াল করি খায়। আর ইতা বাঘ বেটায় তান বায়দি বড় তেড়া চউখে চায়। বিড়ালে খাইত্রা তান লাম্বা গলাদি ফাত্তা, আর সিংহয় কইন, আমি নানি আপনাইনতর মাথার ছাত্তা। ইবার কিন্তু গেলে গিয়া দিমু সবরে বিদ্ধ বাতা। তেউ আইছইন হিয়ালে, আইয়া কইন, তান বুলে বউ আরি গেছইন, গেছে কাইল বিয়ালে। সিংহয় কইন, এই বেটা হিয়াল, আমরা সবাই কিতা মাতি, তুড়া দিও খেয়াল। বালুক আইছইন হালুক লইয়া, কটা আইছইন ছটা লইয়া। কাঠ বিড়ালে খাইছইন বাটা, তুমার খাইছইন বাটা। উরুর বাঘে কয় সিংহর উপর পড়ে যেন টাটা। আর বাঘে কয় সিংহর উপর পড়ে যেন টাটা। বাঘে সিংহরে দেখতে পারের না, তার খুব জ্বলে সিংহরে দেখিয়ার, খুব বেজার অয়। আচ্ছা, কই হুনউক। বাটাত নাই এক গটি চুন, আর বাঘে চায় কিলা সিংহরে করতো খুন। সিংহর দাড়ি আছে, আর আছে লম্বা লম্বা চুল। সিংহর এক মাত মাতিলে বাঘে ধরইন তিনখান ভুল। খুব জ্বলে তা বাঘর। কেউ বেজার, কেউ খুশি, আর বাঘে তিনবার তাও করইন, সিংহরে মারি দিতা ঘুষি। বাঘের ভিতরে কত বড় দুখ, আর সিংহে বিড়ালরে কইন, এই অবায় হরা, হরা চাইন তোর মুখ। বাঘে চিল্লাইতে চিল্লাইতে বাঘে চিল্লাইতে চিল্লাইতে লাগি দিছে তান পেটর ভুক। পেটর ভুকে একদম গুজা, পেটর ভুকে একদম গুজা, খেন্নাই খেন্নাই কিতা মাতইন কিচ্ছু যায় না বুঝা। আর দারো দেখছইন গন্ডার ইগু বিষ খাইয়া সদা। গন্ডার ইগুটাইন মাইর করার লাগি বালা বালা যন্ত্র, আর ভাল্লুকে গিয়া দিলাইছে সিংহর এখান মন্ত্র। সিংহরে সিংহরে কইন, বাঘে তো মারিলার আমরার সারা মান, আগে দিলাম না ইতাত খান। আর খাইতরা তাইন মিঠা মিঠা 100 বিট পান। বুলে দিলাইছইন। বুলে দিলাইছইন বাঘর লেঙ্গুর দড়ি টান। বুলে দিলাইছইন বাঘর লেঙ্গুর দড়ি টান। আতিয়া ছাড়িয়া আইতরা সোনা রঙের দাগ। আর খলে খলে লাগাই দিছে গরিলায় বাঘ সিংহর বান। আগে গরিলায় পিছে পিছে দৌড়াইছইন তিন মায়। আগে গরিলায় পিছে পিছে দৌড়াইছইন তিন মায়। আর খাইছইন বড় বড় গাই। আর থাবড়াইয়া কান্দাই দিছইন, আর থাবড়াইয়া ফালাই দিছইন গরিলার দাঁতর সারা ফাইল। ইতা দেখিয়া সবে কইরা, আও যাই গিয়া, আইমু কাইল, সবাই গেছইন গিয়া। সারা গেছইন গিয়া, বাঘ রইছইন আর হাত্তি। আর সিংহরে মারি দিছইন। আর সিংহয় মারি দিছইন বাঘর তলপেটো লাত্তি। বাঘর কপাল করি দিছইন বাট্টি। ইতা দেখিয়া চিতা বাঘে দৌড়ে দিছইন রেইস, আর গিয়াও করি দিছইন সিংহর উপর খেইস। সম্মানিত দর্শক, যদি আমার এই সিলেটি কবিতা আপনাইনতর ভালা লাগে, তে আমার সিলেটি যুগের চ্যানেলটি বেশি বেশি করে like, share, comment করবেন এবং ভালো ভালো বিনোদন পেতে হইলে আপনারা সাবস্ক্রাইব করে আমাদের পাশে থাকবেন। যে যেখানে আছেন ভালো থাকবেন, সুস্থ থাকবেন, আর আমার প্রবাসী ভাই বন্ধুরা আপনারা সুখে থাকবেন, ভালো থাকবেন আর ভালোবাসবেন এদেশের মাটি ও মানুষকে। ধন্যবাদ সবাইকে। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।